ให้แม่นบ่ ครับ นั่นล่ะ เอาสิทธิ์เด็กน้อยไปใส่ มันบ่ได้เรื่อง ต้องเอาสิทธิ์ผู้ใหญ่มาใส่บัดนี้ เออ ครับ อันนี้มนต์หลวงปู่ครับ ย่านหลวงปู่เมื่อยครับผม ย่านหลวงปู่เมื่อย บ่แม่นบ่อยากให้เว้าหลายบ่ บ่แม่นครับผม ผู้หนึ่งว่าอย่าเว้าหลายเด้อ เขาสิมายิงปากเด้อ ให้มันยิงโลด เออ ให้มันมายิงโลด มันก็ตายทีเดียวแม่นบ่ คันสิตาย แต่ว่าสูบแล้วมันบ่ได้ตายดอก จิตใจตายบ่เป็น ตายเป็นแต่ร่างกายนี่ล่ะ เพราะฉะนั้นเจ้าพวกหมู่เจ้าวุ่นวายกันนี่ เฮ็ดหยังติ พากันกวนกันสิบ่ายหน้ากันลงเมืองนรกเด่น แน่นอนเลย เพราะว่าหยังติ เพราะมันบ่มีศีล บ่มีธรรม มันบ่มีบาปหนึ่ง บ่มีบุญหนึ่ง แล้วก็นรกก็บ่มีหนึ่ง สวรรค์ก็บ่มี พรหมโลกก็บ่มี สุทธาวาสก็บ่มี อันน่ะ นี่ก็ พระนิพพานก็บ่มี ถ้าจิตใจมันเป็นจังซี่แล้ว แน่นอนเลย มันจะกวนกันลงนรก พอแตกตายทำลายขันธ์ บัดนี้ กรรมชั่วนั่นล่ะ มันสิผลักดันจิตใจ ให้ไปเกิดในภูมิที่ต่ำ ภูมิที่ต่ำไปเกิดไส ไปเกิดในเมืองนรก ไปเกิดเป็นเปรต ไปเกิดเป็นอสุรกาย ไปเกิดเป็นสัตว์เดรัจฉาน ไปเกิดเป็นภูตผีปีศาจ อย่างใดอย่างหนึ่ง แน่นอน ถ้าหมู่เจ้าว่าบ่อยากไปลงนรกนำเขา บ่ต้องไปสนับสนุนเขา นั่งอยู่บ้านไผเฮือนไผเฮือนเฮา บ่ต้องลุกขึ้นจากที่ เออ อยู่บ้านอยู่เมืองเฮา อย่าไปเว้านำเขา หูมีตามีฟังอยู่ซื่อๆ ทำจิตใจให้มันเบา ทำจิตใจให้มันสบาย แผ่เมตตาอย่างเดียว โอ้ อันนี้ความสุขความกายอย่างเดียวนี่ ทั้งสัตว์ทั้งคนนี่ อันนี้นะ กวนลูกกวนหลาน หอบกันไป มื้อวานนี่ได้ยินข่าวว่าสิเอาลงไปสิไปฆ่ากันอยู่ในเมืองกรุงเทพฯ ผู้ใด ฆ่าแล้วมันได้หยังบัดนี้ ได้แต่บาป เมื่อวานที่ไปอุดรก่อนครับผม นั่นล่ะ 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 อย่าสิไปแล่นนำเขา ให้เขาไปหากันดอก ซุมน่ะ ซุมผู้แทนนั่นน่ะ พวกประชาชนนิ่ง บ่ต้องไป ให้เขาไปแล้วพวกเขาน่ะ ให้เขา สมัยก่อนแม่นบ่ เป็นประเทศเป็นบ้าน ทหารเป็นรั้ว สวนครัวเป็นเสบียง ยามศึกเรารบ ยามสงบเราเตรียม อันนี้มันบ่เป็นจังซั่น เอาประชาชนไปฆ่ากัน ไผสิไปรักษานี่ ขอบเขตอยู่ไส เนี่ย ขอบเขตประเทศอยู่ไส เขตมันอยู่ในกลางเมืองซะบ่ อยู่ในเมืองกรุงเทพฯ พุ้นบ่ มันบ่แม่นเด้นี่ มันผิดอยู่เด้ มันกวนท้อง ถ้าบ่งั้นก็เป็นโรคท้องโรคไส้แม่นบ่ โรคเจ็บท้องเจ็บไส้ เดี๋ยวมันก็ถ่ายออกแม่นบ่ มันสิเกิดเป็นโรค มันสิเกิดเป็นโรคท้องร่วงได้แม่นบ่ ครับ เออ ระวังให้ดี มันสิเกิดโรคท้องร่วงนั่น แล้วเดี๋ยวนี้ว่าหมู่เจ้าทั้งหลายแหละเด้อ อย่าไปเด้อ เขาว่าให้ไปกรุงเทพฯ อย่าไป นั่งอยู่บ้านเฮาเมืองเฮานี่ มันบ่เจริญนำเขา เขาเฮาบ่อึดกินดอก เดี๋ยวนี้ประเทศอื่นเขาจ้องเมืองไทยนี่ เบิ่งเห็นเป็นบ่มื้อเช้านี่ อาหารอยู่ใน ข้อยไปอินเดียมาบ่กี่มื้อนี่ เขากินในอาหารเขากินโรตีสามแผ่นก็พอแล้ว มันอึดมันอยาก บ่คือเมืองไทยเฮาเด้ เพราะฉะนั้นเขาจะจ้อง เขาจะได้เมืองไทยอยู่นี่ แล้วบ้าน